हाई अंडी वेलकम टू अवर चैनल काव्य तेलुगु क्रिएशन इवाला मन वीडियो वच्चेसी सग्गुबियम पायसम अंडी ई समर लो ई सग्गुबियम पायसम चेसुकोनि तिनंडी एंतो हेल्दी रेसिपी ई रेसिपी कावाल्सिन पदार्थालु तयारी विधानम सग्गुबियम तीसुकुन्नानु जीडिपप्पु बादं तीसुकुन्नानु कुप्पडि सेमिया तीसुकुन्नानु ముందుగా సగ్గుబియ్యం నానబెట్టి పక్కన పెట్టుకోవాలి స్టవ్ ఆన్ చేసి 1 లీటర్ దాకా వాటర్ పోసుకొని ఈ విధంగా మరగనిచ్చుకుంటున్నాను అది బాగా మరిగిన తర్వాత ముందుగా నానబెట్టి పక్కన పెట్టుకున్న సగ్గుబియ్యం వేసుకొని ఈ విధంగా గరిటతో కలిపిట్టూ ఉడకబెట్టుకోవాలి లేకపోతే అవి అడుగు అంటుతాయండి అందుకని మీడియం ఫ్లేమ్లో పెట్టుకొని ఈ విధంగా గరిటతో కలిపిట్టూ ఉడకబెట్టుకోవాలి ఇంకో స్టవ్ ఆన్ చేసి బాటిల్ పెట్టి 2 స్పూన్ల నెయ్యి అనేది తీసుకున్నాను ఈ నెయ్యిలో మనం గుప్పడి సేమియాలు తీసుకున్నాం కదండి వాటిని వేసి వేయించుకోవాలి వాటితో పాటు జీడిపప్పు బాదం పప్పు కూడా వేయించుకుంటాను ఈ విధంగా ద్వారగా వచ్చేదాకా సిమ్లో పెట్టుకొని ఏపుకోవాలి ఇవి వేయడం వల్ల మన పాయసం అనేది ఇంకా టేస్టీగా ఉంటుంది ఎంతో టేస్టీగా ఉంటుందండి ఈ పాయసం అనేది చాలా సింపుల్ గా చేసుకోవచ్చు ఎవరైనా గాని తక్కువ టైం లో ఈ సమ్మర్ లో తప్పకుండా ఈ పాయసం అనేది ట్రై చేయండి సగ్గుబియ్యం అనేది మన హెల్త్ కి చాలా మంచిది పిల్లలు కూడా ఈ విధంగా చేసి పెట్టండి పిల్లలు కూడా చాలా ఇష్టంగా తింటారు చూడండి ఇప్పుడు తీసుకున్నాను సేమే అనేది వాటర్ని కూడా ఏయించుకొని ఆ సగ్గుబియ్యంలో వేసేసుకుంటున్నాను సగ్గుబియ్యం సేమే కలిపి ఒక 5 నిమిషాల పాటు బాగా ఉడకనివ్వాలి అప్పుడే సేమే కూడా ఉడుకుతుంది చూడండి సేమే అనేది ఉడికింది ఇప్పుడు మనము దీంట్లోకి చక్కెర అనేది వేసుకోవాలి మీరు ఎంత తీపి తింటారో దానితో పాటుగా చూసుకొని వేసుకోండి మీ తీపికి సరిపడా ఈ విధంగా చక్కెర సేమే సభ్యము కలిసేలాగా కలుపుకోవాలి ఏలకాయల్ని పొడి చేసి పెట్టుకొని పక్కన పెట్టుకున్నాను ఏలగల పొడి బాదం పప్పులు జీడిపప్పులు వేసుకొని ఈ విధంగా కలుపుకోవాలి ఇప్పుడు అన్ని బాగా కలిసాయి సగ్గుబియ్యం కూడా బాగా ఉడికిపోయాయి ఇప్పుడు మనం ఫైనల్ గా దీంట్లోకి పాలు అనేది పోసుకుంటున్నాము ఈ పాలు అనేది పోయడం వల్ల ఈ పాయసం అనేది ఇంకా టేస్టీగా ఉంటుంది ఫైనల్ గా పాయసం అయితే రెడీ అయిపోయిందండి ఎవరైనా కొత్తగా గాని మా ఛానల్ గాని చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి తప్పకుండా ఒక లైక్ అయితే ఇవ్వండి అప్పుడే మాకు కొంచెం సపోర్టివ్ గా ఉంటుంది థాంక్యూ ఫర్ వాచింగ్